핫도그 이스탕 スポーツ이 안 되겠다. スポーツ이 안 돼. 私の掃除もしてないからすごいな. スポーツ이 안 돼. スポーツ이 안 돼. スポーツ이 안 돼. スポーツ이 안 돼. 5ドルでいいよ. 5ドル. 5ドル. 3ドル. 2ドル. After haircut. After taking a walk at the beach. 疲れた! 疲れてないでしょ? 疲れてないでしょ? 眠いは. 眠いはそれは your responsibility. 그러면 뭐지? 뭐지? 왜 이렇게 하는거야? 근데 왜 이렇게 하는거야? 다음 영상에서 만나요.